วันพูกนี้ก็อยู่ตวยกั๋น 1 ชั่วโมง ชั่วโมงหลังก็จะแบ่งหื้อต้านสาธิต ถ้าเปิ้นบ่ติดตี้ไหน ถ้าว่าเปิ้นติดภารกิจ อาตมาก็จัดรายก๋านอยู่กับญาติโยมวันก๋าน อย่างวันพูกนี้ก็ 2 ชั่วโมง แต่วันปุ๊ดนี้เป๋นสนทนาธรรม วันปุ๊ดนี้ร่วมกับต้านพระครูสุเมธธรรมเสวี จัดรายก๋านโดยต้านพระครู ปุ๊ดตี้แล้วก็ขาดๆ เขินๆ เนาะ ละวุ่นละวือ บึดตังนึ่ง บึดตังนึ่ง มันงานแล้วใหม่เนาะ แต่เดี๋ยวก็สดไปตังนั้น เดี๋ยวก็สดไปตังนี้ จัดงานแล้วใหม่ก็ ของอะหยังบางอย่างก็บ่เข้าตี้เข้าตางดีแต๊เตื้อ สะเตื้อก็สั่งมาพ่อง คนนั้นมาถาม คนนั้นมาอู้ โอ้ ช่วงเมื่อแลงเนี่ย บ่ได้นั่งจัดรายก๋านดีสักกำ เมื่อปุ๊ดตี้แล้ว ก็บ่เป๋นหยังเนาะ ปุ๊ดหน้าวันพูกวันฮือนี้ก็คงจะบ่มีอะหยังเป๋นอุปสรรคปัญหา ทวนสายเหียกำก่อน ตะกี้มีต้านผู้ฟังเปิ้นโทรมาร่วมรายก๋าน ชัยปราการสายตี้ 1 2 ปากตังจังเคียน ถามเรื่องบวชหน้าไฟ ระหว่างบวชพระบวชเณรกับบวชชีพราหมณ์ ได้อานิสงส์จาใด 3 แม่จันเดือนใส อู้เรื่องโควิดก็อันตราย ป้องกั๋นไว้ก่อน ปลอดภัยไว้ดีตี้สุด ไปตี้ไหนก็ใส่หน้ากาก สายตี้ 4 อันนี้อยู่แม่สูนเมืองฝาง สายตี้ 5 ก็อยู่ในเมือง ติดต๋ามมาเมินแล้ว ฟังแล้วฮู้สึกว่าสบายใจ๋ ม่วนใจ๋ ก็ขออนุโมทนาฟังไปเนาะ ฟังตี้ 104.5 สายตี้ 6 ก็หนองแย้งสันทราย สายตี้ 7 สันขยอมสันทราย สายตี้ 8 นี่แม่กิมหลั่น บวกคก ก็อนุโมทนา สายตี้ 9 ยายพร ร้องวัวแดงสันก๋ำแปง สายตี้ 10 จบไปก็ยายอวน แม่อวน แม่อวน แม่อวนนี่เปิ้นอยู่บ้านสันขวาง อำเภอดอยหล่อเฮาเนี่ย เป๋นศรัทธาสันหินฝรั่ง ตอบกำถามเสียก่อนเนาะ ญาติโยม เรื่องก๋านบวชหน้าไฟ ก๋านบวชหน้าไฟนี่ส่วนใหญ่จะเป๋นบวชเณรเนาะ จะอายุอย่างใดก็จ้างนะ เพราะว่าบวชเมื่อเจ๊า สึกเมื่อแลงเนาะ บรรพชาสามเณร บวชเปื้ออุทิศส่วนกุศลหื้อกับผู้ต๋าย โดยปกติแล้วเปิ้นบวชหน้าไฟนี่ เปิ้นจะบวชในวันเผาหั้นนะ เมื่อฌาปนกิจเรียบร้อย เมื่อแลงมาก็สึก ต๋ามภาษาจาวบ้านก็คือบวชเจ๊าแลงสึกนั่นนะ ตี้ฮ้องว่าบวชหน้าไฟ ก็มีสาเหตุมาจากบวชเพียงเปื้อเป๋นเณรอยู่หน้าไฟ คือบวชจูงหัว บวชจูงศพเนี่ย แต่บ่าเดี่ยวในเมืองนี่เปิ้นบ่จูงอะ นั่งรถไปเพราะว่าบ่สะดวก ถ้าเป๋นบ้านนอกบ้านนาชนบทนี่เปิ้นก็จูงศพเนาะ เอาฝ้ายมัดจูงไป แต่ในเมืองนี่ก็เปิ้นบวชเอาอานิสงส์นะ เปื้อประกอบฌาปนกิจเสร็จเปิ้นก็สึก ก๋านบวชเณรหน้าไฟนี่เป๋นความเจื้อตี้เปิ้นสืบทอดกั๋นมา เป๋นประเพณีนิยม ผู้บวชญาติปี้น้องเจื้อว่าก๋านบวชหน้าไฟ จะทำหื้อผู้วายชนม์ คือคนต๋ายเนี่ยได้บุญ ฉะนั้นเปิ้นก็เลยนิยมกั๋นบวชนะ แถมอย่างนึ่ง ก๋านบวชนั้นก็ง่าย โกนหัวโกนกิ้ว เกียมจีวร ก็เข้าหาอุปัชฌาย์ ก็บวชละนะ ฉะนั้นก๋านบวชเณรก็เลยบ่ยุ่งยากเหมือนก๋านบวชพระตี้มีขั้นต๋อนอะหยังนัก ในตางพระธรรมวินัยนี่นะ คนทั่วไปเปิ้นก็นิยมตี้จะบวชหน้าไฟกั๋น ละอ่อนกา คนใหญ่กา ศรัทธาญาติโยมเนาะ ทีนี้กำถามตี้โยมถามว่า ระหว่างบวช ชีพราหมณ์กับบวชเณรเนี่ย แตกต่างกั๋น ได้อานิสงส์ต่างกั๋นจาใด มันอยู่ตี้ความประพฤตินะ ก็แน่นอน เณรมีศีล 10 ก็ย่อมนักกว่าชีเนาะ ชีนี่ก็ศีล 5 ศีล 8 เณรนี่เปิ้นก็ฮับศีล 10 เนี่ย ก้าศีลนี่ก็ต่างกั๋นแล้วเนาะ ทีนี้ก็อยู่ตี้ความประพฤติความตั้งใจ๋ บ่ใจ้ว่าบวชหน้าไฟ วันบวชนั้นสาบบ่มุดขึ้น เออ ข้อห้านี่ขาดไป บวชเณรโค่ง ก็อานิสงส์ก็ลดลงอะกะ บ่สมบูรณ์เนี่ย อันนี้เฮาก็ต้องประเมินตั๋วเองนะ ว่าเฮาจิตใจ๋เฮาจะตั้งมั่นมุ่งมั่นอย่างใด ปฏิบัติจาใด สงบอย่างใดนะ อันนี้ เปื้อจะอานิสงส์ไปเถิงคนตี้เถิงแก่กรรมไป ถามว่าจะเถิงหรือบ่เถิงนี่ก็ใผบ่สามารถจะตอบได้นะ แต่เปื้อความสบายใจ๋อะ ป้อแม่เถิงแก่กรรมทั้งที ป้อแม่ต๋ายทั้งที ก็บวชเหีย บ่ว่าบวชเณร บวชหน้าไฟ บ่ว่าบวชชีพราหมณ์อะ ก็ทำไปเต๊อะนะ อันนั้นเป๋นความกตัญญูเนาะ เป๋นความกตัญญู แต่เฮาจะเอาเรื่องปริมาณว่า อันใดจะนักจะน้อยไปกว่ากั๋น มันก็ขึ้นอยู่กับความประพฤติของเฮานะ อย่างตี้บอกอะ ถ้าบวชเณร บวชหน้าไฟ ถ้าเป๋นคนใหญ่น้อย วันมาบวชนั้นสาบขึ้นเหีย ก็บ่เรียบร้อยอะ อานิสงส์ก็ลดลงอะ อยู่ตี้ความประพฤติของเฮา เอาขณะปัจจุบันหั้นเน่อ ปัจจุบันขณะตี้ก่ำลังโกนหัว ขณะปัจจุบันตี้ก่ำลังนุ่งผ้า ถ้าเป๋นเณรนี่เปิ้นนุ่งผ้าเหลือง ถ้าเป๋นชีพราหมณ์นี่เปิ้นก็นุ่งผ้าขาว เฮามีความสำรวมระวัง เฮามีความตั้งใจ๋ เฮาจะอุทิศบุญหื้อกับบุพการีป้อแม่เฮานักน้อยเต้าใด อันนี้ก็ขึ้นอยู่กับตั๋วเฮาเนี่ย ศรัทธาญาติโยมต้านตังหลายเนาะ ถ้าจะเอาเรื่องของนักน้อยมาเทียบกั๋นนี่ มันบ่สามารถจะเอามาบอกได้ว่าคนนั้นได้ 10 คนนั้นได้ 5 อี้ มันก็บอกบ่ได้ มันอยู่ตี้ตั๋วโยมเขาเอง อยู่ตี้ผู้ตี้บวชเองเนาะ เอา แต่อย่างใดก็ต๋าม บ่ว่าบวชชีพราหมณ์ก็ว่า บวชเณร บวชพระ บวชหน้าไฟ อันนั้นคือความกตัญญูตี้แสดงออกมาในเรื่องของก๋านประพฤติ ในเรื่องของก๋านปฏิบัติตั๋วนะ จะได้อานิสงส์ต่อไปแถมนัก ก็ต่อเมื่อเฮาตั้งตั๋วอยู่ในคุณธรรม อยู่ในความดี เอกะ ปฏิบัติต๋ามกำสอนของป้อของแม่ อันเนี้ยอานิสงส์แน่นอนอะ ได้ฮับแน่นอนอะ นะ ทำหื้อสม่ำเสมอ เสมือนว่าป้อแม่เปิ้นยังอยู่กับเฮาตลอดเวลา อันเนี้ยคืออานิสงส์นะ ถ้าเฮาประพฤติตนเป๋นคนดี อยู่ในศีลในธรรม บ่นอกรีตนอกรอย อันเนี้ยอานิสงส์ย่อมเกิด ทำดีแล้วดีจริง ต้องทำแบบไหน ทำความดีด้วยใจ๋ว่างจากกิเลส ทำความดีอย่างสบายๆ อย่างมีอุเบกขา คือทำใจ๋เป๋นก๋างวางเฉย โดยตี้บ่หวังผลอะหยังทั้งสิ้นอะ ก๋านตั้งความหวังในผลของก๋านทำดี ก็เป๋นธรรมดาของสามัญชนทั่วไปเนาะ ซึ่งมันก็บ่ผิดอะนะ แต่ก็จะถูกต้องกว่าถ้าหากเฮาบ่ต้องตั้งความหวังอะหยังอะ เมื่อเฮาฮู้ว่าเป๋นความดีแล้ว เฮาก็ทำหื้อเต๋มก๋ำลัง เต๋มความสามารถต๋ามสติปัญญาของเฮาเนาะ บ่เดือดฮ้อนหื้อเกินความสามารถ แล้วก็บ่มุ่งหวังเปื้อหื้อตั๋วเองฟุ้งซ่าน แล้วก็จะบ่ผิดหวังหื้อเศร้าเสียใจ๋ ก๋านทำใจ๋อย่างอี้นี่ โอ้ บ่ใจ้ง่าย แต่ก็เป๋นสิ่งตี้เฮาตังหลายทำได้ ถ้าทำบ่ได้ พระพุทธเจ้าเปิ้นก็คงบ่บัญญัติ เปิ้นก็คงบ่สั่งสอนไว้ ทำดีด้วยความโลภความหลง ก็บ่อาจจะหื้อผลนะ ก๋านทำดี หรือว่าทำบุญกุศลนั้น ตี้จะส่งผลสูงสุด ต้องเป๋นก๋านทำด้วยใจ๋ตี้ว่างจากกิเลส คือทำดีโดยตี้บ่มีความโลภ ความโกรธ ความหลงเข้ามาเจือป๋นน่ะ ตี้เฮาตุ๊กข์ตึงวัน ตี้เฮาบ่นตึงวันว่าทำดีบ่ได้ดี เพราะเฮามีโลภเข้ามา เพราะเฮามีโกรธ เพราะเฮามีหลงเข้ามา ทำเปื้อต้องก๋านหื้อเปิ้นสรรเสริญเยินยอ ทำเปื้อต้องก๋านหื้อเปิ้นยกย่อง ทำดีเปื้อต้องก๋านผลตอบแทน เมื่อบ่ได้ต๋ามตี้ตั๋วเองตั้งใจ๋ ก็โขดนะ โอ้ ทำดีแล้วบ่ได้ดี ตั้งนี้ไปบ่มีหยังแล้ว หวัง ยกตั๋วอย่างในบ้านในจองเฮาเนาะ อันนี้มันก็ผ่านไปแล้ว หน้าเทศกาลเลือกตั้ง โอ้ ก่อนจะลงสมัครนี่ ปัดโถโถโถ ยกข้าวก็ยก ยกน้ำก็ยก ตุ๊เจ้าใจ๊ไปเยียะหยังเยียะหมดนะ จาวบ้านขอหยังได้หมด ทำดี ถามว่าดีก็ดีก่ะ ดีนะต๋อนนั้นน่ะ บ่ากองผลออกมาบ่ได้แล้ว ฮู้ ตั้งนี้ไปบ่เยียะหยังสักอย่างอะ บ่เอาหยังสักอย่าง เพราะบ่ได้ฮับเลือกตั้ง อันนี้ทำด้วยความโลภ ทำด้วยความหลง ทำด้วยความหวังตี้จะได้ผลตอบแทน แต่ถ้าเฮาทำดีหื้อมันสม่ำเสมอ ทำด้วยจิตอาสาแต๊ๆ ผลออกมาเป๋นอย่างใดก็ต๋าม ญาติโยมตังหลาย มันก็อยู่ตี้ใจ๋ของเฮานะ ความผูกพันในผลตี้จะได้ฮับ เป๋นตึงความโลภ เป๋นตึงความหลง ความผูกพันในผลตี้จะได้ฮับ เป๋นตึงความโลภ เป๋นตึงความโขด สิ่งหมู่นี้นี่ บ่สามารถตี้จะหื้อผลได้เนาะ ถึงแม้จะเป๋นผลตวยมาต๋ามความจริงว่า ทำดีจักได้ดี แต่เมื่อทำความดีปะป๋นผสมด้วยความโลภความหลง ด้วยความโขด ก็ย่อมได้ผลบ่เต้าตี้ควรนะ เพราะว่ามีความโลภความหลงเข้ามาบั่นทอน ทำดีแล้วต้องได้ดีแน่นอน ทำดีได้ดีมีแน่นอน ทำดีบ่ได้ดีนั้นบ่ใจ้ความจริง มีอยู่แต่ในความเข้าใจ๋ผิดของคนตังหลายเต้าอั้น ทำดีแล้วต้องได้ดีแน่นอนเสมอ ตี้มีเหตุก๋ารณ์ต่างๆ ปรากฏ เหมือนทำดีแล้วบ่ได้ดีนั้น เป๋นเพียงก๋านปรากฏความสลับซับซ้อนของก๋านหื้อผลของกรรมเต้าอั้น เพราะกรรมนั้นบ่ได้หื้อผลตันต๋าตันใจ๋เสมอไปลูกเนาะ แต่ถ้าเป๋นเรื่องภายในใจ๋แล้ว กรรมหื้อผลทันทีตี้ทำแน่นอน เพียงแต่ว่าบางทีผู้ทำบ่สังเกต บ่ได้พิจารณาด้วยความประณีตเพียงพอ ก็เลยผ่อบ่หัน อันนี้ขอหื้อสังเกตใจ๋ตั๋วเก่าหื้อดีเน่อ แล้วเฮาจะหันทันทีว่า เออ ทำดีมันมีแต๊ ผลจะปรากฏขึ้นในใจ๋ ทำกรรมดีแล้ว จิตใจ๋ก็จะบ่ฮ้อน ทำดีแล้วใจ๋จะบ่ฮ้อน เพราะเฮาบ่ต้องไปวิตกกังวลอะหยังว่า จะได้ฮับผลบ่ดีต่างๆ นานา เฮาบ่ต้องไปวิตกกังวล เฮาบ่ต้องไปพะว้าพะวงนะ ความบ่ต้องก๋านหวาดวิตก กาว่ากังวลต่างๆ นานานั้น อันนั้นน่ะเป๋นความเย็น เป๋นความสงบของใจ๋ เฮาจะฮ้องได้ว่าเป๋นผลดีตี้เกิดจากก๋านทำกรรมดี จะเกิดขึ้นตันต๋าตันใจ๋ทุกครั้งเลย เป๋นก๋านทำดีอย่างบริสุทธิ์ ผลปรากฏ มาตังนอกออกมาก็เป๋นลาภยศสรรเสริญต่างๆ นานาเนาะ เป๋นใบประกาศเกียรติคุณพ่อง เป๋นนั่นเป๋นนี่ มีจ๊ามีเวยเนาะ มีตันต๋าตันใจ๋ แล้วก็บ่ตันต๋าตันใจ๋ จ๋นเป๋นเหตุหื้อเกิดความเข้าใจ๋ผิดกั๋นนักว่า ทำดีบ่ได้ดีพ่อง ทำชั่วได้ดีพ่อง อย่างอี้ก็มีนะ ฉะนั้นญาติโยมควรทำดีด้วยก๋านทำใจ๋หื้อเป๋นก๋าง โดยตี้เฮาบ่ต้องไปมุ่งหวังสิ่งใดอะ ทำดีได้ดีแน่นอนอยู่แล้ว บรรดาป้อแม่ศรัทธาหมู่เฮาเจ้าข้าตังหลาย ผู้ตี้ทำความดีตังหลายนี้เปิ้นจะฮู้ เปิ้นจะซาบซึ้งด้วยตั๋วของเปิ้นเอง คือความจริงข้อนี้เนี่ย ก็บ่น่าจะลำบากนัก ตี้เฮาจะเจื้อว่า ควรทำดีด้วยก๋านทำใจ๋เป๋นก๋าง โดยตี้บ่ต้องไปมุ่งหวังอะหยังเนาะ ก๋านเอาง่ายๆ เนี่ย ก๋านตี้เฮายกมือไหว้พระ ยกมือไหว้ผู้หลักผู้ใหญ่ ยกมือไหว้ด้วยความเคารพศรัทธา ยกใจ๋ตั๋วเก่าหื้อเข้าสู่รัตนตรัย ได้ผลดีแก่ใจ๋เฮาโล ยิ่งกว่าเฮาจะยกมือไหว้พร้อมกับอธิษฐาน ปรารถนาสิ่งนั้นสิ่งนี้ หื้อเป๋นไปด้วยอะหยังมากมายหลายสิ่งหลายอย่าง หรือว่าเฮาจะบริจาคเงินสร้างวัดสร้างวา โดยใจ๋ตี้มุ่งในก๋านปู๋จาพระรัตนตรัย ก็ได้ผลดีแก่ใจ๋เฮา ยิ่งกว่าเฮาปรารถนาสวรรค์จั๊นฟ้า รถลาบ้านช่องหวยตี้นึ่งหื้อตันต๋าจาตินี้ กาว่าเฮาจะสละเวลา ก๋ำลังก๋าย ก๋ำลังทรัพย์ จ้วยเหลือก๋านงานสาธารณะ ก๋านวัดก๋านวา ก๋านชุมชนนะ หวังผลเปื้อหื้องานนั้นสำเร็จ แบ่งเบาภาระธุระ เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่น ทำไปเนาะ ตังบ้านตังวัดตังโฮงฮ่ำโฮงเฮียน สละเวลาไปจ้วย เปื้อหยัง เปื้อหื้องานนั้นสำเร็จโวย หื้อตุ๊เจ้า หื้อคุณครู หื้อป้อหลวงก๋ำนันเปิ้นเบาใจ๋ เปื้อหื้องานนั้นสำเร็จไป บ่ต้องไปดองเถิงวันพูกวันฮือ เพียงเต้าอี้ ผลดีก็เกิดกับใจ๋เฮาโล ยิ่งกว่าว่าเฮาจะได้หน้าได้ต๋า หื้อคนอื่นหันเฮาเป๋นคนสำคัญ เป๋นก๋ำลังใจ๋หื้อเกิดความสำเร็จนะ กาว่ากึ๊ดตี้จะทำสิ่งใดสิ่งนึ่ง มุ่งตี้จะยกย่องปู๋จาพระรัตนตรัยนะ ทำความดีอย่างบริสุทธิ์ใจ๋เนาะ ตึงวันนี้ญาติโยม ต้านสาธุชนทุกท่านทุกคน เฮามีโอกาสทำดีเหมือนกั๋นทุกคน มีโอกาสทำดีกั๋นทุกวัน ฉะนั้นขอหื้อพยายามตั้งสติหื้อดี ใจ๊ปัญญาพิจารณา จะไปโลภ จะไปหลง อย่าทำความดีอย่างมีความโลภ มีความหลงเข้ามาเจือปน หื้อทำดีอย่างสะอาดบริสุทธิ์ แล้วก็มีวิธีตรวจผ่อใจ๋ตั๋วเก่าว่า ทำความดีแล้วเฮาปรารถนาอะหยัง ใจ๋เฮาผ่องใสกาว่าใจ๋เฮาเศร้าหมอง ใจ๋เฮาระคนปนไปด้วยกิเลส โลภโกรธหลงก่อ คือว่าหื้อผ่อว่า เมื่อทำความดีนั้น เฮาฮ้อนใจ๋กา ขณะตี้เฮาทำความดีเนี่ย เฮากั๋วใผจะมาลู่เฮาก่อ เฮากั๋วคนอื่นจะมากีดกั๋นเฮาก่อ เฮาฟุ้งซ่านก่อ เฮาเก็งผลตี้จะออกมาก่อนะ เฮาต้องก๋านจะทำทั้งๆ ตี้บ่สามารถจะทำได้ แล้วก็มาน้อยเนื้อต่ำใจ๋ หรือว่าเกียดว่าแค้นอาฆาตพยาบาทในอุปสรรคต่างๆ ถ้าเป๋นคำตอบ ปฏิเสธตึงหมดก็นับว่าดี เป๋นก๋านทำดีอย่างมีกิเลสห่างไก๋จิตใจ๋ปอสมควร เย็นก๋ายเย็นใจ๋ในก๋านทำความดีใดๆ ก็นับว่ามีกิเลสห่างไก๋ เป๋นสิ่งตี้น่ายินดี ท่านผู้ฟังญาติโยม บ่มีตั๋วเฮาของเฮาแล้วก็บ่มีตุ๊กข์ เพราะบ่มีอะหยังมาถูกกระทบ และบ่มีหยังหื้อถูกกระทบ เหมือนคนตี้บ่มีมือ ก็บ่เจ็บมือ บ่มีขาก็บ่เจ็บขา นะ บ่มีใจ๋ก็บ่เจ็บใจ๋ แล้วเฮาจะทำอย่างใดหื้อมันว่าง ทำใจ๋หื้อมันว่าง ก๋านทำหื้อบ่มีตั๋วตนของเฮา ตั๋วเก่าเฮาเนี่ย เถิงวิเศษตี้สุดอะ ยกจิตของเฮาอะ แต่มันยากนะ สำหรับสามัญชนคนธรรมดาอย่างหมู่เฮาเจ้าข้าตังหลายเนี่ย ฉะนั้นญาติโยมขอหื้อมีเพียงตั๋วเฮาเล็กๆ น้อยๆ ก็ยังดี ดีกว่าตี้จะมีเฮาใหญ่โตมโหฬาร เต๋มบ้านเต๋มเมืองเนาะ เมื่อปุถุชนบ่สามารถจะทำตั๋วหื้อหายไปได้ ก็ยังหวงแหนห่วงใยตั๋วเอง ตั๋วเก่าของเฮายังจะต้องมีอยู่ ของเฮาหมดไปก็ต่อเมื่อตั๋วเฮาหมดไปเหียก่อน อันนี้เป๋นธรรมดา ยังมีตั๋วของเฮาอยู่ ยังต้องกระทบกระทั่งอยู่ ก็ยังหวงแหนฮักษาอยู่ ก็ควรตี้จะหวงแหนฮักษาหื้อถูกต้อง จะได้บ่ต้องไปฮับตุ๊กข์จากก๋านมีตั๋วมีต๋นนักเกินไป แต่มีโอกาสตี้จะได้ฮับคุณประโยชน์จากก๋านตี้เฮามีตั๋วมีต๋นนี้ อันนั้นคือต้องหมั่นฮักษาปฏิบัติตั๋วเอง หื้อเป๋นตั๋วของเฮาตี้ดีตี้สุด ท่านผู้ฟังญาติโยมท่านสาธุชนตังหลายเนาะ ผ่อเวลาก็ม่วนเนาะ เฮาอู้เฮาจ๋ากั๋นนี่ ศรัทธาญาติโยมท่านสาธุชนตังหลาย ม่วนไปเนี่ย อู้ธรรมะนี่ก็ม่วนดีนะ ถ้าอู้ไปก็ตึงจะมีเรื่องราวได้มาอู้มาจ๋ากั๋นนักไปเรื่อยๆ เนาะ ก็จัดสรรปันกั๋นไปต๋ามขั้นต๋อนของเวลา มาผ่อแล้วบ่าเดี่ยวนี้ก็ โอ้ 4 โมงเกิ่งแล้ววะ ญาติโยมท่านตังหลาย โวยนะนี่ เวลาโวย สิ่งตี้เป๋นบ่อเกิดแห่งความสุข ความสำเร็จในชีวิตของเฮากู้คน ก็มีเพียงสิ่งเดียว คือบุญนั่นน่ะ บุญนี่เปิ้นจะเป๋นตั๋วสนับสนุนลอ หื้อเฮาได้จุ่มอกเย็นใจ๋นี่ หื้อเฮาได้บรรลุวัตถุประสงค์ของก๋านเกิดมาเป๋นมนุษย์ จะเป๋นผู้ตี้สมบูรณ์ ถ้าเฮาได้ปฏิบัติ ถ้าเฮาได้ประพฤติต๋ามหลักกำสอนของพระพุทธศาสนา คือหมั่นหื้อตาน หมั่นฮักศีล หมั่นเจริญภาวนา ความดีใดๆ ก็ต๋ามตี้เฮาทำไว้เนี่ย ป้อแม่ศรัทธาญาติโยม เถิงแม้ยังบ่หื้อผลในปัจจุบันทันที แต่บ่ได้หายไปไหนเน่อ บ่สูญหายไปไหนอะ ความดีหมู่นั้น เปิ้นจะกลั่นจะรวมกั๋นเป๋นบุญ แล้วเปิ้นจะมาปรับปรุงแต่งจิตแต่งใจ๋ของเฮาหื้อดีขึ้น ดีขึ้นโล นะ เมื่อเพาะบ่มอยู่ในใจ๋ของเฮาเหมาะสมเวลาแล้ว เปิ้นเลยฮ้องว่าบุญวาสนา นะ คนตี้เปิ้นมีบุญวาสนาในวันนี้ เพราะอดีตเปิ้นสั่งสมมาดี เปิ้นได้สั่งสมไว้แล้วในอดีตก๋าลก่อน พันธุ์ไม้ตี้เป๋นพันธุ์บ่ดี เถิงเฮาจะเอาใส่ปุ๋ยใส่ น้ำพรวนดินอย่างใด มันก็บ่มีวันจะเติบใหญ่ บำรุงฮักษาดีอย่างใดก็ต๋าม อย่างมากก็มอกเยียะหื้อหน่วยดกเนาะ แต่ก็รสชาติบ่ดีแหมเมาะเนาะ หน่วยผลนักแต๊ บ่หื้อเจื้อก็มี จูบเดียวต๋ายไปเลยก็มี ตรงกั๋นข้ามเนาะ ถ้าผลไม้พันธุ์ดีนะ หดน้ำพ่อง พรวนดินพ่อง ปอฮ้อยปอดี ปุ๋ยบ่ใส่พ่อง อะหยังพ่อง ก็หื้อผลเกินคาดนะ รสชาติก็ดี นี่ ทำนองเดียวกั๋นน่ะ ป้ออุ๊ยแม่อุ๊ยศรัทธาตังหลาย คนตี้บ่ได้สร้างบุญสร้างกุศลอะหยังมาก่อนนะ เมื่อประกอบกิจก๋านงานอะหยังจะหมั่นหื้อตึกอะ โอ้ กั๋วผลออกมาจะปรากฏนี่ โอ้ ใจ๊ความพยายามอย่างหนัก สักเตื้อก็มีอุปสรรคปัญหา กั๋วจะสำเร็จก็เสียเวลาไปนัก ส่วนคนตี้เปิ้นสั่งสมบุญมาดี กำอะหยังก็เป๋นว่าได้หมด จับอะหยังก็เป๋นเงินเป๋นทอง มันอย่ามาจับแต๊จับว่า เนาะ เมื่อทำความดี ผลดีก็ปรากฏตันต๋า ส่งผลหื้อกิจก๋านงานหน้าตี้ก้าวหน้าเจริญรุ่งเรือง นี่ บุญเป๋นของเฉพาะตั๋วเน่อ ศรัทธาญาติโยม ตี้น้ำกาไฟก็ดา ก็ดี โจ๋รก็ดีนะ บ่อาจจะทำลายได้ ใผจะมาแย่งชิงไปก็บ่ได้ ใผมีบุญสมบัติแล้วก็สิ่งตี้ดีงามตังหลาย ก็จะไปรวมอยู่กับคนคนนั้น คนไหนตี้มีบุญนะ ของดีก็มีอยู่กับคนนั้นน่ะ มันก็ตึงแต๊เนาะ นะ ญาติโยมต้านตังหลาย จะตันก็นี่ เล่าเรื่องหื้อฟังนี่ ในอดีตกาลมีป้อจายคนนึ่ง เป๋นจาวเมืองปาราณสี มีหน้าตี้อาชีพตัดหลัวขายว่ะ วันนึ่งเขาก็ตัดหลัว ภาษาภาคกลางเปิ้นว่าฟืนนะ บ้านเฮาก็ฮ้องหลัวเนี่ยกะ เอาหลัวไปใส่ล้อเข้าเมืองไปขาย ปิ๊กบ่ตันน่ะ ประตู๋เมืองเปิ้นมีเวลาปิดเปิด ปิ๊กมามืดมาค่ำหมดอย่างกะฮะ 4-5 โมงแลงอะเนาะ ประตู๋เมืองปิดไปเหียก่อนวะ ก็เลยนอนพักตี้ศาลาแห่งนึ่งใก้ประตู๋เมืองหั้น ใก้ๆ บริเวณนั้นก็มีไก่จ๋ำนวนนัก ตี้เปิ้นเอามาป่อย ไก่ในเมืองมีหลายเนาะ มันขีคัว เปิ้นก็เลยเอามาป่อยนอกเมือง ไก่หมู่นี้ก็นอนบนต้นไม้ ทีนี้ใก้แจ้งก็มีไก่สองตั๋วผิดหัวกั๋น ไก่ตี้นอนอยู่ตังบนนั้นก็ถ่ายใส่ ตกมาใส่ไก่ตั๋วตี้นอนอยู่ตังลุ่ม ถ่ายนั้นคืออุจจาระนะ ไก่ตั๋วตี้อยู่ตังลุ่มนั้นก็ถามว่า ใผมาถ่ายใส่หัวนี่ ใผมาถ่ายหดเฮานี่ ไก่ตั๋วตี้อยู่ตังบนก็ตอบว่า เออ เฮาบ่ตันสังเกตสังกา เฮาก็ถ่ายลงไปเนาะ อู้จบก็ถ่ายลงไปแถมรอบนึ่ง ไก่ตี้อยู่ตังลุ่มนั้นก็โขดนะ เลยอู้ขึ้นมาว่า ฮู้ก่อนี่ว่าข้าเป๋นใผ ใผได้กิ๋นจิ๊นข้านี่นะ จะได้ทรัพย์ 1,000 กหาปณะในเจ๊านี้เลย นี่เหรอ ไก่ตั๋วบนนั้นก็อวดสรรพคุณตั๋วเก่าพ่องเนาะ เออ ตั๋วเจ้าว่าแน่อี้เนาะ ข้านี่กา อี้เหรอ มีอานุภาพนัก ใผได้กิ๋นจิ๊นล่ำๆ ของข้านี่นะ จะได้เป๋นพญาเจ้าเมือง ใผได้กิ๋นจิ๊นตังนอก ถ้าเป๋นแม่ญิงก็จะได้เป๋นมเหสี อี้ลอ ถ้าเป๋นป้อจายนี่เป๋นเสนาบดี ใผได้กิ๋นจิ๊นกระติดกระดูก จะได้เป๋นขุนคลัง อี้ลอ ถ้าเป๋นบรรพชิตนักบวชก็จะได้เป๋นนักบวชประจ๋ำราชตระกูล คือว่ามีพญาเจ้าเมืองอุปัฏฐาก ก็คือโฆษณาสรรพคุณจิ๊นตั๋วเก่า นี่ คนตี้ไปเซาะหลัวนั่นก็นอนอยู่ปื๊นก็ได้ยินเข้าใส่ ไก่สองตั๋วนี่อวดอ้างสรรพคุณ เกทับกั๋นนะ ข้านี่ก็ดีอย่างอั้นอย่างอี้เนาะ เออ ทีนี้ก็ขึ้นไป ยับไก่ตั๋วบนมาฆ่าเลย สรรพคุณมันดีกว่า เพราะว่าคนตี้ไปเซาะหลัวนี่ใค่เป๋นพญาเจ้าเมือง ก็เอาไก่นั้นไปหื้อภรรยาปรุงเป๋นอาหาร แล้วก็สั่งภรรยาว่า อันเธอ ปรุงอาหารด้วยจิ๊นไก่นี่หื้อดีเน่อ ไก่ตั๋วนี้วิเศษนะ มีอานุภาพ เมื่อภรรยาเอาไก่มาปรุงเป๋นอาหารมาแล้ว เขาก็บอกว่า ไก่ตั๋วนี้มีอานุภาพ ถ้าฉันกิ๋นเนี่ย ฉันจะได้เป๋นพญาเจ้าเมือง ตั๋วเธอเนี่ยจะได้เป๋นมเหสี นี่ลอ เฮาเอาสำรับกับข้าวเนี่ย ไปตี้ใก้แม่น้ำ ไปกิ๋นบรรยากาศเนาะ กิ๋นในบ้านมาเมิน เฮาไปกิ๋นอาหารข้างแม่น้ำ ได้บรรยากาศดี ได้ยินน้ำไหลซ่อโซ่โซ่ เอ้ยลอ อาบน้ำล้างมือหยังเรียบร้อยแล้ว เฮาก็ก้อยกิ๋นกั๋นเนาะ อี้นี่ สองสามีภรรยาก็ตกลงกั๋น เอาสำรับกับข้าวไปไว้ตี้ข้างแม่น้ำ ลงไปอาบน้ำ โอ้ ขณะนั้นลมมากะ ป้อแม่ศรัทธาญาติโยม ลมปั๊ด เอาสำรับกับข้าวลอยตกลงไปน้ำ ในเวลาเดียวกั๋นกับตี้หมู่อามาตย์ตังหลายเป๋นหัวหน้าควาญจ๊าง ก่ำลังเอาจ๊างมาอาบน้ำอยู่ตังลุ่มปู้นนะ อามาตย์หมู่นั้นหันสำรับกับข้าวลอยมา อะหยังนั่น บอกหื้อทหารเก็บขึ้นมา แล้วก็เอาไปหื้อภรรยาตั๋วเอง ดาบสต๋นนึ่งตี้คุ้นเคยกับควาญจ๊าง ดาบสต๋นนี้เปิ้นมีต๋าติ๊บลอ ผ่อหันเหตุก๋ารณ์ในอนาคต ล่วงฮู้อนาคต โดยอานุภาพของจิ๊นไก่ ก็ขะใจ๋มานั่งตี้บ้านของอันอามาตย์โยมอุปัฏฐากนี่ นายควาญจ๊างก็หื้อคนนำเอาอาหารนี่มาถวายดาบส ดาบสก็แจ้งเรื่องราวตึงหมดหื้อเขาได้ฮู้ แล้วก็จัดแจ๋งแบ่งจิ๊นล่ำนี่หื้อควาญจ๊าง แบ่งจิ๊นนอกหื้อภรรยา ส่วนดาบสก็ได้กิ๋นจิ๊นติดกระดูกนะ แล้วก็บอกว่า แหม 3 วันต้านจะได้เป๋นพญาเจ้าเมืองเน่อวะ มาเถิงวันตี้สาม พญาเจ้าเมืองจากแคว้นใก้เคียงองค์นึ่ง ยกทัพมาล้อมกรุงปาราณสี พญาเจ้าเมืองปาราณสีก็ส่งหื้อนายควาญจ๊าง แต่งก๋ายป๋อมเป๋นพญาเจ้าเมืองออกรบ ส่วนพญาเจ้าเมืองตั๋วแต๊ป๋อมตั๋วเป๋นทหาร ตวยกองทัพไป โอ้ ได้เป๋นพญาเจ้าเมืองแต๊เฮ้ย ขณะนั้น พญาเจ้าเมืองก็ถูกลูกศรยิงสวรรคตทันที เมื่ออำมาตย์ควาญจ๊างฮู้ว่าพญาเจ้าเมืองสวรรคต ก็บัญชาก๋านนำทรัพย์ตังหลายในพระคลัง แล้วก็หื้อคนแอ่วตี๋ก๋องฮ้องป่าว ใผต้องก๋านทรัพย์ก็หื้อออกมาจ้วยกั๋นฮบ คนตังหลายต่างปากั๋นมาจ้วยกั๋นออกฮบอย่างขยันขันแข็ง จ๋นสามารถชนะข้าศึกได้ หมู่อำมาตย์ตังหลาย ไพร่ฟ้าประชาราษฎร์ถวายพระเพลิงพระราชาพญาเจ้าเมือง แล้วก็ปึกษากั๋นว่า สมัยเมื่อพญาเจ้าเมืองมีพระชนม์อยู่ ทรงมีความไว้พระทัยไว้ใจ๋ควานจ๊างนัก เถิงขนาดหื้อแต่งก๋ายเป๋นพญาเจ้าเมืองออกรบ ก๋านตี้ได้ชนะศึกครั้งนี้เพราะสติปัญญาของเขา ก็เลยปึกษาหารือตกลงป๋งใจ๋แต่งตั้งหื้อเขาเป๋นพญาเจ้าเมือง เมื่อนายควานจ๊างเป๋นพญาเจ้าเมือง ภรรยาก็ได้เป๋นมเหสี แล้วก็แต่งตั้งดาบสหื้อเป๋นนักบวชประจ๋ำราชสกุล นี่ ท่านผู้ฟัง จากเรื่องราวตี้เล่าหื้อฟังเนี่ย เฮาจะหันได้ว่า ใผตี้มีบุญ ของดีจะอยู่กับคนนั้น นายควานจ๊างเป๋นผู้ตี้สั่งสมบุญมาดีแล้วในอดีตกาลก่อน บุญนั้นก็ส่งผลหื้อเขา เหมือนดังตี้พระองค์ได้ตรัสในคาถาสิริชาดกติกนิบาตว่า คนบ่มีบุญ จะมีศิลปะอย่างใดก็ต๋าม บ่มีศิลปะก็ต๋าม มีความขวนขวายรวบรวมทรัพย์ใดไว้เป๋นอันมากก็จริง แต่คนมีบุญเต้าอั้น จึงจะได้บริโภคทรัพย์เหล่านั้น โภคะอันเป๋นมากล่วงปัน คนบ่มีบุญจะได้ล่วงป๊นไป ไปก๋องอยู่กับคนตี้มีบุญเต้าอั้น เมื่อคนตี้มีบุญอยู่ตี้แห่งหนต๋ำบลใด ก็ย่อมจะนำความเจริญมาสู่แห่งหนต๋ำบลนั้น ฉะนั้นญาติโยมเฮาควรจะสั่งสมบุญด้วยก๋านเฮ่งทำความดีเสียตั้งแต่วันนี้ โดยเฉพาะบุญจากก๋านเจริญสมาธิภาวนา ซึ่งตานเฮาก็ตานมามากมาย ศีลเฮาก็ควรฮักษา แต่ภาวนาเฮาบ่ได้ทำ ตั๋วก๋านเจริญสมาธิภาวนานี่จะส่งผลหื้อเฮาเกิดสติปัญญา ปัญญาเจริญก้าวหน้า ทำแบบอย่างพุทธเจ้าตี้เปิ้นสร้างบารมีมานับภพนับจาติบ่ถ้วน ในตี้สุดพระองค์ก็ตรัสรู้เป๋นประทีปส่องนำตางแก่สัตว์โลกตังหลายนะ อันนี้ก็ฝากศรัทธาญาติโยมหมู่เฮาเจ้าข้าตังหลายไว้เนาะ ผ่อเวลาเหียก็หมดเที่ยงลึ่ง หมดลึ่งแล้ว แหม 15 นาทีนี่ ไวเหมือนกั๋นแต๊ ก็หันว่าเวลาปอสมควรก็จะได้นำรายก๋านจากลาท่านผู้ฟังไปก่อน ต๋อนนี้ก็จะฟังศรัทธาญาติโยมต้านตังหลาย ตี้ฟังอยู่ตางบ้าน ฟังแล้วเป๋นอย่างใด ฟังคลื่นไหน ฟังสถานีใดก็ขอเจริญปอนโทรเข้ามาตี้เบอร์ 0998366322 เอ้า ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา ตี้เบอร์ 0998366322 ฮับสายก่อนเนาะ เจริญปอน เจริญปอน เจ้า พระครูเจ้า อ้าว โทรจากตางใด จากป่าแดงแม่อายเจ้า อ๋อ ป่าแดงแม่อาย เจ้า เมื่อเราบ่ได้โทรมา โทรมาได้ก็บ่ติด ฟังชัดดีเนาะ เจ้า ฟังชัดเจนดีกะ เจ้า ชัดเจนดีเจ้า ก๋าน ติดต๋ามไปเรื่อยๆ มันสร้างสมบุญมาก่อนนี่ ตึงอย่างก็ง่ายหมดแล้วเจ้า ก็อันนี้กะแน่นอน เหมือนคนตี้เปิ้นหมั่นน่ะ เปิ้นอย่างบ่มีอุปสรรคสักอย่าง เมื่อหนุ่มเมื่อกำเปิ้นหมั่นเนี่ย เมื่อเฒ่าเปิ้นก็สบายเนี่ย เจ้า เนาะ เฮาเมื่อยังมีชีวิตอยู่เฮาก็พยายามทำต่อไปนะเจ้า ทำไปปฏิบัติไปเต๊อะ จะไปท้อ เจ้า เจ้า จะไปท้อ จะไปหมดก๋ำลังใจ๋เตื้อเนาะ เจ้า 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 โมทนาเน่อ ยินดีเน่อเจ้า สาธุ อันนี้ เจ้า ตังแม่อาย ตังฝางปู๊นเปิ้นฟังหลาย เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย เจ้า จะไปอยู่เน่อ วันตี้ 7 นี่นะ ฮะ จะไปอยู่ ไปอยู่เนาะ ไปอยู่ ยินดีเจ้า ยินดี แต๊ๆ เลย ไปปวก ต้องเจ้าเนาะ เจ้า มาเซาะผ่อตี้ผ่อตางก่อนนี่เนาะ เจ้า ถามปี้หนานถ้าจะฮู้กา ตางเข้าตางออก ปี๋แล้วก็ปี้หนานก็เอารถเครื่องไปฮับนะ อ๋อ บ่เป๋นหยัง เดี๋ยวเส้นตางเดียว เปิ้นเอารถเครื่อง บ่ยากเลย เอารถเครื่อง เจ้า ไปฮับปากตางเนาะ ปี้หนานคำมูลน่ะ เจ้า เออ มาตาง700 ปี๋นี่ง่ายมาก ถ้า ง่ายเลย ฮู้ตางเส้นตาง700 ปี๋นี่ จะฮู้ทันที เจ้า ได้ก่ะ เนาะ เจ้า เจ้า เออ ก็ยินดี เป๋นว่ามาแน่นอนเนาะ โอ้ ก็ไปก่ะ โอ้ ได้ไปก็จะฝากตุ๊ลุงไป ตุ๊ลุงยองไป ตุ๊ลุงยองเปิ้นก็ตึง ตุ๊ลุงยองก็อาศัยอาตมา เปิ้นเนี่ยได้มา เปิ้นจะมีรถอีหยัง อ๋อ เฮาก็จะติดรถเปิ้นไปนะก่ะ เจ้า ก็ฟังนิทานตะกี้นี่ ม่วนเนาะ ม่วนดี ฮู้สึกว่าบ่เกยได้ยินนะ นิทานเรื่องนี้นะ เออ ก็มีแถมเรื่อยๆ ก่ะเนาะ เจ้า อันนี้ต้องหานิทานมาเล่า เออ นั่นก่ะ บ่อยๆ หน่อย นิทานประกอบ มันเป๋นความฮู้ตวยเนาะ แม่นแล้ว มันเรื่องความฮู้เฮาตวย เจ้า ตั้งใจ๋ฟังดี เจ้า สาธุ เจ้า โยม สาธุ พิสมัย เจ้า สุริโยดร ป่าข่อยใต้ เจ้า เจริญปอน ชัดเจนดีแล้วเนอะเจ้า โอ้ แม่อวนกา เจ้า แม่อวน กิติลังกา เจ้า ชัดเจนเนาะ ชัดเจน 98 ได้ยินชัดถ้อยชัดกำ.75 นี่นะ เจ้า จะแป๋งแหมอยู่ เมื่อคืนก็ฟังเนี่ยเหรอ เออ ก่อนสิ้นเดือนนี่จะแป๋งแหมอยู่ ยายอวน เจ้า เจ้า ก่อนเข้ากรรมม่อนห้วยแก้วนี่จะแป๋งแหมน้อยอี้นะ แป๋งแหมน้อย เออ แป๋งแหมน้อยก็ได้รับความเมตตาจากอาจ๋ารย์วิสุวัฒน์นี่แหละ เจ้า อาจ๋ารย์วิสุวัฒน์เปิ้นก็สนับสนุนอยู่ จ้วยกั๋นเนาะ เจ้า ศรัทธา เจ้า เจริญปอน ไหว้สาเจ้า จากตังใด จากเวียงป่าเป้าเจ้า แม่กันธนี อ๋อ เจ้า เวียงป่าเป้า เจ้า เออ บ้านดงหลายนาคอะ เจ้า บ้านดงหลายนาคเจ้า อ๋อ เวียงป่าเป้านี่ฟังออนไลน์เนาะ เจ้า เจ้า ฟังตาง ฟังออนไลน์เจ้า อินเทอร์เน็ตโทรศัพท์ เจ้า ก็ดีเหมือนกั๋นแต๊ เจ้า ก็ได้ฟังทุกรายก๋าน ดีกา ฟังไปเรื่อยๆ เน่อ เจ้า เจ้า อยู่ดีมีสุข วันตี้ 29 นี่ก็จะไปนี่ เออ เจ้า เจิญเน่อ มีปัญหาหยังนะ เจ้า บ้านเฮานี่มีหยังอะ เจ้า งานปากตางเจริญวันตี้ 11 ก็ใผก็บ่ติดสักคน เจ้า ก็ข้าเจ้าก็ไปนะเจ้า เออ มันจะมีหยังบ้านเฮาอะ เจ้า จะมีหยัง เออ เจ้า นะกะ เจ้า โมทนา เจ้า ไหว้สาเจ้า คะแนนจะไปมาจากพื้นที่เสี่ยงเต๊อะ ถ้าบ่ใจ้แรงงานต่างด้าวกลุ่มเสี่ยงมาจากจังหวัดตี้ระบาดนักๆ นี่ มันก็บ่มีปัญหา เฮาก็สังเกตตั๋วเฮาหื้อดี เฮาไปเกี่ยวข้องกับใผอย่างใดพ่อง มาจากตี้อื่นตี้ไก๋ ต่างบ้านต่างเมือง แต่ละหมู่บ้านก็จ้วยกั๋นตรวจตราเข้มข้น อันนี้มันก็บ่มีปัญหา อยู่กั๋นมาดีๆ คะแนนจะไปลักลอบเล็ดลอดเข้ามาเต๊อะ อันมันยุ่งตึงเมืองเนาะ 0998366322 เจริญปอน เจ้า จากตี้ไหน เมืองละบ่แดง อ๋อ แม่ศรีพันธ์กา เจ้า แม่ศรีพันธ์บ้านล่องอ้อ ฟังละ ฟังละม่วนดีอะ ม่วนดี เกิดใจ๋มีความสุขมาค่ะ ม่วนดีก็มีความสุขเนาะ ได้บุญตวย ฟังแล้วมีส ปี้ด้วยนะ ได้บุญ ได้บุญโตย เจ้า โอ้ ดีอกดีใจ๋ เขาโทรแต่เจ๊าเลย โต้ มาฝากข้อความติ๊กๆ อะ ตี้ฝากข้อความคือว่าอันติดสายอื่นใจ้ไหม อ๋อ เออ มันติดสายอื่นนะ เดี๋ยวนี้ดีแล้ว อยู่ดีมีสุข เราก็ในกระกดสุดเลย มันบ่ติดอะ โอ้โห นั่นก่ะ มันติดสายนะก่ะเนาะ เจ้า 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 สาธุ ขอบพระคุณอย่างสูงๆ เลยเนอะเจ้า สาธุ รายก๋านต่อไปก่ะ วันนี้จะเป๋นใผ ต้านมหา ต้านพระครูวัดตุ้งปะเก็ดกา ฮะ เนาะ ก็ต่อกั๋นไปเนี่ยนะ ถ้าเป๋นคลื่นสีขาว เริ่มมกราก็จะเป๋นรายก๋านคุยกั๋นยามเย็น เป๋นข่าวของผู้หมวดชัยพร รายก๋านเป๋นภาคบันเทิงเนาะ 5 โมงเถิง 6 โมง จันทร์เถิงศุกร์ ส่วนวันเสาร์วันอาทิตย์ก็ค่อยว่ากั๋นแถมกำนะ จะเริ่มผังรายก๋านคลื่นสีขาวภาคก๋างวันกับปะ มึ่ง 1 มกราเนาะ วางผังรายก๋านไว้อย่างอั้น แต่ปี๋นี้เป๋นปี๋แห่งก๋านปรับปรุงแป๋ง โอ้โธ่ แป๋งบ่แป๊ดแต่ฮอดแป๋ง เทคนิคบางอย่างอาตมาก็บ่ฮู้ ก็ถามอาจ๋ารย์วิสุวัฒน์พ่อง เพราะว่าเปิ้นมีประสบก๋ารณ์ เปิ้นเยียะเปิ้นทำมาเมินอี้นะ มันยังถ่ายทอดเนี่ย แต่ก่อนเฮาตะล่อนตะล่อน บ่าเดี่ยวนี้เปิ้งเปิ้นนะ เปิ้งทีมงานของฝ่ายหินนี่ โอ้ เข้าท่าดี เมื่อก่อนนี่หล่นขึ้นหล่นล่อง โอ้ อิดโธ่ เดี๋ยวนี้เฮาก็ไปมาหากั๋นเนาะ ถ่ายทอดแผวเจียงฮาย ถ่ายทอดแผวลำปาง เมืองฝางไปเนี่ย อาจ๋ารย์วิสุวัฒน์อะ เออ เปิ้นมีความเสียสละแต๊ ทุ่มเท ทำสถานีก็จุดประสงค์ก็คือเผยแผ่ธรรมะ หื้อศรัทธาเขาได้ยินได้ฟังนี่ก่ะ นะ 0998366322 ใผจะอู้จะจ๋าก็เจริญปอนเข้ามา วันตี้ 7 มกราเน่อ ใผจะไปฮ่วมงานบ้านโยมพิสมัย อาตมาก็จะไปฉันเพลปู๊น อยู่กับเปิ้นสักบึดสักเมื่ออี้เนาะ ไปฮอมบุญเปิ้น ตอดผ้าป่า ร่วมเจตนา ปี๋แล้วก็ทำกั๋นไปแล้วนี่ ตี้บ้านเปิ้นมันกีดไปหน้อยวะ ปี๋นี้เปิ้นจะทำตี้สวนเปิ้นหั้น สวนดอกไม้ รายละเอียดก็ฟังรายก๋านเปิ้นหั้น โยมพิสมัย อาตมาก็จะไปตวยตุ๊ลุงยอง แล้วจะจวนหลายๆ ต๋นไปเนาะ จวนต้านพระครูสุเมธไปตวยอี้นะ อาจ๋ารย์วรรณชัยว่างก็จะนิมนต์จวนกั๋นไป มันก็เป๋นก๋ำลังใจ๋หื้อกั๋นน่ะนะ เป๋นก๋านประคับประคองกั๋นไป ไปด้วยความเมตต๋าเนาะ แล้วก็โยมพิสมัยนี่เปิ้นตั้งใจ๋ว่า เออ ใผมาฮ่วมบุญฮ่วมฮอมหยังเปิ้นก็ตั้งต้นไว้ เอาสนับสนุนสถานี 104 นี่ เป๋นก้าอินเทอร์เน็ต เป๋นก้าน้ำก้าไฟ ก้าบริหารจัดก๋านเนี่ย โอ้ ใจ๊ตึงวันมันเสี้ยงตึงวันลอ ก๋านไฟฟ้าก็บ่ฮับสักทีหั้นนี่ เนาะ เออ ร้านโทรศัพท์ ร้านอินเทอร์เน็ตก็ ถ้าเขาฮับสักทีก็จะปั๋นหื้อตึงวันอะ แต่เขาบ่ฮับเนาะ เจริญปอน เออ หลุดไปเหียแล้ว เข้ามา 0998366322 มีก็เข้ามา อาตมาก็แล้วยะบ้านโยมพิสมัย แม่แลงก็จะลวดไปเจียงฮาย ฝากตุ๊ลุงยองปิ๊กตวย ใผบ่ฮู้เน่อ เพราะว่าสักประมาณ 4 โมง 3 โมงก็จะไปเจียงฮายวันตี้ 7 หั้นนะ ไปบรรยายธรรมเณรเข้ากรรมตี้ปู๊น เวียงป่าเป้าปู๊น เณรเข้ากรรมปะเหี้ยว ไปกู้ปี๋ ไปหื้อก๋ำลังใจ๋เณรโฮงเฮียนปริยัติธรรม ตรงกั๋นวันตี้ 7 ปอดีก็จะไปบ้านโยมพิสมัยก่อน ฉันเพลแล้วอยู่หั้นสัก 2-3 โมงก็จะลวดไปเจียงฮายเนาะ วันตี้ 7 เจริญปอน นมั ษาครับ ต้านพระครู โอ้ บ่าล่ำได้ยิน โอ้ อุบาสก อยู่ตางใดนี่ หืม แม่ปูคาครับ อ๋อ ได้ยินชัดดีกา แม่ปูคา ชัดดีเหรอ ชัดแจ๋วดีเนาะ ฟังตลอด ฟังต้านพระครูบรรยาย เออ ทำดี ทำหนัก ทำ เออ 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 ดีเลย เข้าท่าดีเนาะ ปอฟังได้เนาะ ได้ละ ได้ มันเบาม่วนใจ๋เลย ปอไปได้ พระภูธรเนาะ ม่วนใจ๋ บ่เหมือนนครบาลนะ พระภูธรไม่เหมือนพระนครบาลน่ะ เออ มันม่วนใจ๋ดีเนาะ ทำดีแล้วเฮาก็หวังนะ นอน น่ะกะ สบายใจ๋นะ ทำไปเต๊อะ อี่ป้อ ใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไปเหมือนคำหล่อเบ้าเอี้ยเนาะ แล้วครับ เออ ยินดีเน่อ ครับผม สาธุ แม่ปูคา อ้าว สายสุดท้าย เจริญปอน กราบนมัสการเจ้า โทรจากตางใด จากอำเภอแม่แจ่มเจ้า โอ้ บ้านต่อเฮือเจ้า โอ้ บ้านต่อเฮือตี้ตะวามันซืนเนี่ยกะ เนาะ เจ้า โอ้ เจ้า ซองฮอม เออ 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 ได้ฮับแล้ว บ้านต่อเฮือนี่ก็ฟังนักฟังหลายเหมือนกั๋นนะ เจ้า เออ ต๋อนอาจ๋ารย์ปิ๊กบ่ได้อ่านกั๋น ก็บ่เป๋นหยังก็ บ่เป๋นหยัง ตึงได้ปะกั๋นวันตี้ 10 มกรานี่ก็จะไปเหล่าป่าตาดอยู่ วันตี้ 10 นะ เนาะ โมทนาเน่อ วันตี้ 10 มกรานี่ก็จะไปเหล่าป่าตาดเน่อ จะไปมอบเครื่องปั๊ม ปั๊มใบไม้ ใบไม้ตี้เปิ้นเอามาแป๋งถ้วยนะ เอาไว้ต๋ามโรงทาน แล้วก็มีโครงก๋านจะลดปริมาณโฟมกับถุงพลาสติกว่ะ แล้วก็เครื่องปั๊ม เปิ้นเอาใบไม้มาปั๊มนะ เอามาแป๋งถ้วยใส่ขนม ใส่แก๋ง ใส่หยังได้หมด โฮงเฮียนนั้นเปิ้นสม